సుందరి మిస్ వరల్డ్ బ్లాండినా అనేటువంటి ఓ యవన బిడ్డను పట్టుకున్నారు రోమా ప్రభుత్వం. అందరేనండి, రోమా ప్రభుత్వం బ్లాండినాని పట్టుకున్నారు. నిలువెల్లయు కూడా చక్కని అందగత్తె, 18 ఏళ్ల వయసు. వింటున్నారా? వినాలి. దేవునికి స్తోత్రం. హల్లెలూయా, హల్లెలూయా. యేసుక్రీస్తు దేవుడిని విడిచిపెడితే మా సామ్రాజ్యంలో నీకు మంచి హోదా ఇస్తాం, విడిచిపెట్టా యేసయ్యని దూషించు అన్నారు. దూషించను అన్నది. చంపేస్తావు, నిన్ను చంపేయండి అన్నది. అప్పటికే 15 రోజుల నుంచి ఆహారం పెట్టకుండా మలమల కడుపు కాలిపోతున్నటువంటి ఓ కొదమ సింహాన్ని, ఆకలితో అలమటించిపోతున్నటువంటి సింహాన్ని, ఓ పెద్ద గ్రౌండ్, 25 లక్షల మంది ప్రజలు ఉన్నటువంటి గ్రౌండ్లో రండి అని చెప్పగానే గ్రౌండ్ అంతా కూడా కిక్కిరిసిపోయి ఉంది. ఒక క్రికెట్ స్టేడియం కూడా నిండదలాగా 25 లక్షల మంది ప్రజలు ఆ యొక్క స్టేడియం అంతా కూడా నిండిపోయి ఉండగా ఆ బిడ్డని 2 కాళ్ళు చేతులు కట్టేసి ఒక స్తంభానికి కట్టివేసి ఉన్నారు. దేవునికి స్తోత్రం. హల్లెలూయా, హల్లెలూయా. సింహాన్ని ఇడిచిపెట్టారు గ్రౌండ్లోకి. సింహాన్ని గ్రౌండ్లోకి ఇడిచిపెట్టగానే చుట్టూ చూచింది, ఆకలితో అలమటించిపోతుంది. మిగిలిన వాళ్ళందరికి కూడా వలగా ఇది కంచె వేసి ఉంది, మెష్ కట్టి ఉంది. కానీ ఈ అమ్మాయి మాత్రం మెస్ లోపల ఉంది. ఇప్పుడు దానికి ఎదురుగా అమ్మాయి ఉంది. దేవునికి స్తోత్రం. హల్లెలూయా. ఆకలితో అలమటించిపోతూ నాలుక సొంగగార్చుకుంటున్నటువంటి ఆ సింహం పరుగు పరుగున ఆ బిడ్డ దగ్గరికి పరిగెత్తుకుంటూ వెళుతుంది. అందరి గుండెలు ఆగి కదులుతున్నాయి. అందరి గుండెలు ఏమవుతున్నాయి? అయ్యో చక్కని బిడ్డ చచ్చిపోతుంది, ఆ బిడ్డని పిలికిలుగా చించేసి తినేస్తుంది అని కళ్ళు మూసుకుంటున్నారు అందరూ. పరిగెత్తుకుంటా వెళ్ళినటువంటి ఆ యొక్క కొదమ సింహం ఆ బిడ్డ దగ్గరికి వెళ్ళి, మోకాళ్ళ దగ్గరికి వెళ్ళి కింద పడిపోయి ఆ బిడ్డని నాకుతూ పాక ఊపుతుంది. దేవునికి స్తోత్రం. హల్లెలూయా, హల్లెలూయా. మీ అందరికీ వందనాలు. ఇంకొకసారి ఇందాక చప్పట్లు కొట్టిన వాళ్ళందరూ చప్పట్లు కొట్టండి. ప్రైజ్ ది లార్డ్. హల్లెలూయా, హల్లెలూయా. దేవునికి స్తోత్రం చెబుదాం. ఇట్లాంటి వాటికి మనం చప్పట్లు కొట్టి దానికి అలవాటు పడిపోయాం. ఎలాంటి వాటికి చప్పట్లు కొట్టి సంబరపడిపోయేటువంటి దానికి అలవాటు పడ్డాం. అరే ఈ సింహమేందరు ఈ పని చేసిందిరని మరలా తీసుకుని వెళ్ళి అడిగారు. ఆ సింహం ఏదో వదిలేసిందానికి మేము వదిలేస్తామా? దేవునికి స్తోత్రం. హల్లెలూయా, హల్లెలూయా, హల్లెలూయా. మరలా ఇంకో